당신이 사고나 감정이 반복되는 루프에 갇혀 있을 때 어떤 방식으로 그 루프를 끊어낼 수 있을까요? 당신이 평소에 사용하는 방식이 효과적인지 점검해 볼 수 있을까요? 아스트랄체는 생존에 필수적이지 않은 갈망을 가지고 있습니다. 원시적인 상처는 우리가 인지하고 있는 전체로부터의 분리이며 아스트랄체는 욕망을 통해 이 상처에 반응합니다. 모든 욕망은 사실 단 하나의 욕망에 뿌리를 두고 있습니다. 원초적인 상처로 인한 고통에서 벗어나 순수한 통합의 상태로 돌아가고자 하는 욕망입니다. 만약 당신이 욕망에 따라 행동하지 않은 채 그 욕망을 충분히 깊이 들여다볼 수 있다면 욕망은 실제로 스스로를 태워버릴 것입니다. 그리고 그것이 바로 명상의 근본 목적입니다. 24번 그림자 중독. 안녕하세요. 골든패스 6기 레이나입니다. 봄이 오기까지 추운 겨울 같은 날씨와 비바람을 만나면서도 예쁜 꽃들이 피어나고 있는 다채로운 날이란 생각이 드는 요즘입니다. 저는 51번 주간부터 24번 주간이 오기 전까지 우주의 펄스가 주는 세이크럴의 반응들 속에서 그간의 날씨 같은 하루하루를 보낸 것 같습니다. 오랜만에 깊이 느껴본 감정의 파동들이 휘몰아치며 오랫동안 감춰둔 감정을 건드리고 흐트러뜨리면서 일어났던 일들이 숨겨진 욕망을 깨우고 깊은 감정의 억압이 풀리며 나를 위한 중심을 다시 잡아가고 있습니다. 어떻게 표현하면 잘 전달할 수 있을까 생각하다가 한 편의 소설 같은 에세이를 쓰게 되었습니다. 오늘은 짧은 소설 에세이로 카드뉴스를 전달해 보려고 합니다. 말하지 못한 시선. 왜인지 모를 익숙한 감정이 다시 나를 덮쳤다. 몇 날 밤을 새우며 나는 사춘기 소녀처럼 감정이라는 우물 안에서 허우적거렸다. 반짝이는 별빛을 보며 나만의 별자리를 그리다가 그것이 곧 사라질 때 느껴지는 허무함 속에서 우물은 너무나도 좁게 느껴졌다. 꺼내지 못한 감정은 20년이 넘도록 같은 장면을 반복했고 나는 그 안에서 진실을 말할 용기를 내지 못한 채 침묵으로 거리를 유지하고 있었다. 몇 주간 나는 나를 끊임없이 관찰했다. 뭐 하고 있는 짓이지? 똑같은 상황, 똑같은 감정, 똑같은 결론. 매번 같은 패턴이 다가올 때마다 내렸던 결론이었다. 이 답이 틀린 걸까? 그렇게 며칠을 반복하고 있을 때 갑자기 머릿속에 번뜩이는 생각 하나가 지나갔다. 그 한 줄기 빛을 붙잡기 위해 기억의 미로를 달리고 또 달렸다. 내가 만든 틀, 내가 쓴 가면은 나를 숨기고 있었다. 자유와 책임감 사이에서 욕망의 씨앗은 겨울 내내 차가운 얼음장처럼 꽁꽁 얼어붙어 있었다. 그리고 한 줄기의 빛은
그 얼어 있었던 욕망을 서서히 녹여내기 시작했다. 술에 취한 듯 올라오는 모든 감정들을 하나하나씩 곱씹었다. 나는 내가 생각했던 것보다 많이 예민했고, 작은 불씨는 계속해서 만나는 기름덩어리를 따라 번져갔다. 애틋함은 과거의 기억을 되돌아보다 몽글거리던 한 시간 속에서 머물렀고, 허무함은 잡을 수 없는 신기루처럼 손가락 사이를 빠져나갔다. 질투는 웃는 얼굴 너머 내가 될 수 없던 자리에 놓여 있었고, 쓸쓸함은 텅 빈 거실 소파에 앉은 냉기 속에서 숨을 죽였다. 아무 말도 꺼내지 못한 내 입술엔 불안이 따라오고, 마주하지 못했던 순간의 죄책감은 시간을 멈춘다. 누구에게도 감정을 나눌 수 없음에 흐느끼는 외로움과 그 가면 위의 미소는 공허했다. 그러다 문득 비눗방울에 닿은 이름 모를 작은 꽃에 기쁨이 올라오고, 봄을 달리는 아이의 웃음속의 가벼움은 환희였다. 사랑스러움은 가슴속에 숨겨둔 목소리를 들을 때였고, 알아챈 순간의 살아있음은 고마움이었다. 따뜻함은 한낮의 햇살처럼 얼어버린 피부를 녹이고, 희망은 다시 무언가를 말하고 싶은 충동으로 다가왔으며, 충만함은 모든 감정들이 한데 어우러져 흐르던 그 밤의 침묵이었다. 그리고 마침내 눈물이 멈춘 뒤에도 남아있던 고요 속엔 자유로움이 있었다. 얇은 막에 씌인 튜브처럼 감정은 살에 닿는 감촉 마냥 온 몸에서 흘렀다. 그리고 그 안에서 나는 나를 만났다. 계절이 소리 없이 바뀌듯 감정도 소리 없이 스며들고 이유 없이 떠오르며 익숙함 속에 숨어 있다가 잊을만 하면 다시 찾아와 나에게 돌아왔다. 그리고 나는 잊었다고 생각했던 이름 하나를 떠올렸다. 몇 주간 나의 행동은 이유를 알 수 없는 무의식의 잔재처럼 나의 생각보다 더 빨리 움직였다. 행동을 하고 있는 나를 그림자를 밟듯이 뒤따라갔고, 나는 봄의 중턱에서 겨울을 만났다. 그녀는 자신의 이야기를 늘어놓았다. 웃다가도 간간히 보이는 쓸쓸한 얼굴 표정에 마음이 쓰였다. 내가 느꼈던 감정들이 내 것이기만 한 건 아니라는 걸 어렴풋이 알 수 있었다. 나만의 슬픔인 줄 알았던 그것이 그녀의 고요한 아픔과 맞닿아 있었다. 그날은 분명히 봄이었다. 두근거리는 마음과 과거의 기억들 속에서 다시 떠오르는 아지랑이들이 추운 겨울 날씨 같았던 그 단 하루를 녹이고 있었다. 나에게 갑자기 들이닥친 겨울 같은 날씨는 봄이었다. 나에게 갑자기 들이닥친 혼돈의 날들은 환상이었다. 알고 있었다. 하지만 알아야 했다. 왜 내 행동은 추운 겨울 속에서 피는 절벽 끝에 꽃을 찾아내려고 하는지. 나는 그 친구를 오래도록 좋아했다. 그러나 단 한 번도 입 밖으로 꺼내본 적이 없다. 잃고 싶지 않아서 선택한 내 행동은 그저 용기가 없었던 사춘기 소녀였다. 드라마를 쓰고 환상을 만들어 가둬버린 나의 욕망이었다. 욕망은 지금 여기에 머물지 못하는 도피라고 생각했다. 아니, 욕망을 따를 용기를 내지 않았던
도피라는 또 하나의 갑옷이었던 것이다. 삶을 얼마나 통제하려고 했던 것일까? 수면 아래 보이는 것들을 이해하고 받아들인다 생각하면서 내가 할 수 있는 일을 하려고 노력했다. 그 할 수 있는 만큼 하려는 내 시도들이 사실은 통제하고 있었던 건 아닐까? 어렸던 소녀가 감당할 수 없었던 자신의 감정을 함께 지켜온 친구는 나의 울타리였다. 잃어버리기 싫었던 안식처였다. 하지만 그 기억은 사춘기의 청춘 만화였고 당연히 누려야 할 따뜻함은 차가운 세상의 눈을 피해 숨어야 했다. 허락되지 않은 마음을 이름조차 붙일 수 없는 두려움을 나는 조심스레 가슴속에 눌러 담았다. 그리고 그 감정을 억누른 채 지키고 싶은 하루하루를 말없이 살아내고 있구나. 난 사라질 것들에 대한 애도를 할 준비가 되지 않았던 걸지도 모른다. 죽음을 받아들일 첫 단계조차 넘지 못하고 있었던 걸지도 모른다. 그만큼 삶을 사랑하고 있구나. 세상에 느낄 수 있는 수많은 감정들이 아프면서도 소중해서 무엇 하나 잃고 싶지 않았다. 나는 아름다운 이 세상의 드라마를 살아내길 바랬다. 그러나 그렇게 하지 못한 현실 앞에서 고개를 숙였다. 지금 할 수 있는 사랑을 놓아버릴 때의 분노가 나를 사랑하게 만들었다. 봄의 향기에 하얀 벚꽃이 지고 태어난 새파란 초록색은 또 하나의 꽃처럼 여기 봄을 부르는데 이 축 처진 땅바닥에 떨어진 시든 꽃잎이 보기 싫어 나는 눈을 감았나. 다시 눈을 떠 파란 하늘 아래 초록 잎들의 시선을 옮긴다. 밤새운 빗방울에 적셔진 잎사귀엔 반짝이는 초록의 황홀한 빛들이 춤을 춘다. 감정 하나가 읽어온 파문이 주체할 수 없었던 나의 행동이 따라갈 수 없었던 머리가 여기 고요한 침묵 속으로 데려온다. 몇 주간 일어났던 일들 속 나와 주변의 관계를 돌아보니 세상에 수많은 드라마들이 얽혀 있다. 또 그들의 삶엔 어떤 파동들이 들이닥쳤을까 생각하며 그 전체의 드라마를 보고 있으니 이해할 수 없는 안도감에 머문다. 나만의 드라마가 아닌 사람들과의 연결고리 속에 얽히고 설킨 한 편의 교향곡이었고 나는 그 방대한 감정의 악보 속 하나의 멜로디이며 거대한 오케스트라의 파편이었다. 감정을 느낀다는 건 괴로웠다. 삶의 깊이에 잠겨 숨이 막힐 듯 했지만 이곳은 물이 아니었다. 나는 여전히 폐로 숨을 쉬고 있었다. 잊고 있었던 숨결이 다시 가슴을 다시 밀어 올렸고 감정은 되돌아오는 파도처럼 나를 휘감았다. 그 파도는 깊은 바닷속의 맥박이 되어 나의 가슴 중심에서 천천히 퍼져나갔다. 감정은 파도였다. 고요 속에서 울려오는 내 이름이었다. 욕망은 나의 존재와 진실을 기억하고 알아주길 바라던 나의 영혼이었다. 더는 말하지 않아도 됐다. 숨을 쉬는 것만으로도 나는 여기에 있었다. 들어주셔서 감사합니다. 오늘도 온전한 날입니다. 사랑합니다.